އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މަހާރަ، ހުނަރު. މަހާރަ މި ބަހުގެ މާނަޔަކީ ހުނަރު ނުވަތަ ފަންނު. ކީރިތި ޤުރުއާން ކިޔެވުމުގަ މަހާރަ މި ބަހުގެ މާނަޔަކީ ކީރިތި ޤުރުއާނާ މުނާސަބު ކިޔެވުމުގެ ހުނަރު ނުވަތަ ފަންނު. ކީރިތި ޤުރުއާން ކިޔެވުމަކީ ޚާއްޞަ ހުނަރެއް ނުވަތަ ފަންނެއް. އަދި ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމަކީ ޚާއްޞަ ހުނަރެއް ނުވަތަ ފަންނެއް ދަސްކުރުން. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ހަމަ އެކަނި ކިޔެވުމެއް ދަސްކުރުމުގެ ނިޔަތުގަ ކިޔަވަން ދަސްކުރުމާ، ކިޔެވުމުގެ ފަންނު ނުވަތަ ހުނަރު ދަސްކުރުމުގެ ނިޔަތުގަ ކިޔެވުމަކީ ނަތީޖާ ތަފާތު ދެކަމެއް. ކިޔަވަން ދަސްކުރާ މަރުޙަލާގަ ޚާއްޞަ ކުރާނީ ކިޔެވުމުގެ ޚާއްޞަ ހުނަރު ނުވަތަ ފަންނު ދަސްކުރުން. އެގޮތުން ކިޔެވުމުގެ ޚާއްޞަ ހުނަރު ނުވަތަ ފަންނު އެންމެ ފުރިހަމަޔަށް ޙާޞިލް ކުރެވޭނީ އުނގެނުމުގަ ޚާއްޞަ ތަރުތީބަކުން އަދި ޚާއްޞަ ތަމްރީނުތަކަކުން ކިޔަވަން ދަސްކުރުމުން. ކީރިތި ޤުރުއާން ކިޔެވުމަކީ ޚާއްޞަ ހުނަރެއް ނުވަތަ ފަންނެކޭ ބުނެވޭ މައިގަނޑު ސަބަބަކީ، ޢަމަލީ ގޮތުންނާއި ޢިލްމީ ގޮތުން ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ޤުރުއާނާ މުނާސަބު ވައްޓަފާޅިއެއް ނުވަތަ ފާޑުވެރިކަމެއް ޚާއްޞަ ކުރެވޭތީ.